2칸 180ml 20분 180ml 20분. 먹을까? 우와. 나쁘지 않다. 충. 아, 너무 많아서 이건데 계란 어차피 꺼서 부어줄게요. 두부를 더 조각조각 낼 걸 그랬다. 오, 계란 껍질.
갓. 와우! 뿔! 먹는 거를 원하는데 늘 그렇듯 비주얼은 모르겠어요. 나는 맛. 물론 비주얼이 좋은 맛이 좋겠지. 그렇지만 나는 비주얼이 좋지 않아도 늘 맛있어. 거의 모든 게 맛있으면 잭 슬라이스. 오, 오, 귀여워. 오, 뜨거. 빵이야. 진짜 빵이야. 아 뜨거워. 이렇게.